바로 무꿀 배청입니다. 재료는 무, 배, 꿀 기호에 따라서 생강청도 같이 넣어주시면 정말 약이 되거든요. 무하고 배는 깍둑 썰게 해주시면 됩니다. 전기 밥솥에 껍질째 썰어둔 무 넣으시고 배 넣으시고요. 여기에 물 500ml 정도 넣으시면 돼요. 큰 스푼으로 1스푼, 2스푼, 3스푼. 그리고 집에 생강청이 있다. 그럼 생강청을 한 2스푼 정도 같이 넣어주시면 더 좋고, 뚜껑 닫고 여기 만능찜 모드 있잖아요. 시간을 저는 50분으로 맞췄습니다. 50분이 지났습니다. 제가 보여드릴게요. 속이 일단 뻥 뚫리는 느낌이에요.